ఇంపార్టెంట్ కీ వాల్యుబుల్ ఒక పాయింట్ని చెప్పారు. ఎప్పుడైతే ఈ దగ్గు ఏదైతే ఉందో ఈ దగ్గు రాకముందు ఆ అబ్బాయి చాలా సివియర్ హెడేక్స్తో సఫర్ అవుతూ ఉండేవాళ్ళని చెప్పారు. సో ఆ హెడేక్స్కి అన్ని రకాల ట్రీట్మెంట్లు తీసుకున్న తర్వాత ఆ హెడేక్స్ అయితే ఏదో ఒకలా సబ్సైడ్ అయిపోయి పూర్తిగా. సో హెడేక్స్ పోయాయి, బట్ వాళ్ళు ఎంత క్లియర్గా మనకైతే చెప్పలేదు. అంతకుముందు ఏ ఇబ్బందులు ఉండేవంటే హెడేక్స్ ఉన్నాయని చెప్పారు. ఆ హెడేక్స్ అలోపతి ట్రీట్మెంట్ వాడడం తగ్గిపోయిందని చెప్పారు. తర్వాత మామూలుగా ఇప్పుడున్న సఫరింగ్ దగ్గు గురించి చెప్పారు. బట్ కానీ ఆ కేసు హిస్టరీని బాగా అబ్జర్వ్ చేస్తే మాకు అర్థమైంది ఏంటంటే ఆ అబ్బాయికి వచ్చిన హెడేక్స్కి ఇప్పుడు వస్తున్న దగ్గుకి కూడా చాలా క్లోజ్ రిలేషన్ ఉందన్నది అయితే అర్థమైంది. సో అప్పుడు మళ్ళీ క్రాస్ క్వశ్చన్ చేస్తే మీకు దగ్గు ఎప్పటి నుంచి ఎగ్జాక్ట్గా స్టార్ట్ అయింది, మీకు హెడేక్స్ ఎప్పుడు తగ్గాయి అని క్లియర్గా అడిగితే క్లియర్ కట్గా అబ్బాయి చెప్పింది ఏంటంటే హెడేక్స్ ఎప్పుడైతే తగ్గిపోయాయో అప్పటి నుంచి ఈ దగ్గు బాగా పెరిగిపోయింది, బాగా స్టార్ట్ అయ్యి చాలా సివియర్గా వస్తూ ఉంది, ఎన్ని మందులు వేసినా తగ్గడం లేదు.